캐나다 알버타주 2살짜리 어린 딸 사타이샤와 함께 강아지를 산책시키던 엄마 조이. 엄마, 강아지는 왜 꼬리가 있어요? 그건 강아지가 빨리 달릴 때 균형을 잡게 도와주려고 있는 거야. 아, 그렇구나. 근데 왜 엄마는 꼬리가 없어요? 어? 아, 그게 엄마는 필요 없어서 어렸을 적에 떼버렸어. 아, 그렇구나. 그럼 왜 나는 꼬리가 없어요? 나도 꼬리 갖고 싶은데. 그래. 강아지는 이렇게 4발로 걷지? 근데 우린 2발로 걷잖아. 2발로 걷는 사람들은 꼬리가 없어도 잘 걸을 수 있단다. 그래서 꼬리가 없는 거야. 아, 그렇구나. 그럼 나는 오늘부터 이렇게 4발로 걸을래요. 꼬리 주세요. 얘가 엄마를 당황시키네. 안녕하세요. 네? 네, 맞아요. 내 이름은 사타이샤예요. 얘가 지금 뭐하지? 지금 엄마랑 같이 멍멍이 산책시키고 있어요. 네. 아저씨도 꼬리 있어요? 아, 그렇구나. 사타이샤, 너 지금 뭐하니? 나는 아저씨들이랑 얘기하는 중이에요. 아저씨? 아이고, 귀여워. 우리 사타이샤 상상력도 풍부하지? 네? 네. 아니요. 사타이샤, 거기 진짜로 누가 있어? 응. 진짜로? 하수구 청소부가 계시나 보다. 놀래라. 아저씨, 잠깐만요. 엄마가 아저씨들이랑 얘기하고 싶으시대요. 그래. 엄마도 아저씨들한테 인사할까? 안녕하세요, 뭐야? 아무도 없잖아. 엄마, 나 저기 내려갈래요. 내려간다고? 왜? 저 사람들 만나려고요. 여기 하수구에 아무도 없어. 도대체 누가 있다는 거야, 사타이샤? 아저씨들요. 내려가서 아저씨들한테 인사하고 올게요. 사타이샤, 너 엄마 무섭게 왜 그러니? 내려가게 해주세요. 빨리요. 안 돼. 절대 안 돼. 사타이샤, 이리 와. 우리 집에 가자. 나 갈게요. 안녕. 놀란 조이는 하수구 안으로 내려가겠다는 딸 사타이샤의 팔을 잡고 집으로 향했습니다. 하지만 어린 딸 사타이샤는 다음 하수구에서도 멈춰 누군가와 계속 대화를 나눴죠. 엄마 조이가 찍었던 실제 영상을 한번 보시죠. Yes, I will hook. I was not there. I was there, Mom. No, we're not going in there. Why? Because it's scary down there. Here? You want to go in there? Why? I'm scared. Who's down there? Guys? Guys? Well, now you're really creeping me. 하수구의 정체 모를 그 무언가와 대화를 나눈 딸. 이 장면은 엄마 조이에게 최근 개봉한 영화 그것을 생각나게 했습니다. 영화 그것에선 비 오는 날 형이 만들어준 종이배를 가지고 놀던 어린아이 조지가 나옵니다. 비가 많이 내린 덕분에 도로 위엔 물길이 생겼고 조지의 종이배는 빠르게 물길을 따라 이동했죠. 물길 끝엔 하수구가 있었고 배는 하수구 속으로 눈 깜짝할 사이에 사라져버렸습니다. 당황한 조지가 하수구 구멍을 보면서 전전긍긍하고 있을 때 갑자기 하수구 속에서 목소리가 들려오죠. 종이배 돌려줄까? 네. 제 종이배 돌려주세요. 그럼 종이배 돌려줄 테니까 나랑 같이 놀래? 그냥 돌려주세요. 형이 만들어준 거란 말이에요.
종이배 없어지면 형한테 혼날 텐데 종이배 돌려줄 테니까 같이 놀래? 아, 네, 알았어요. 자, 손 내밀어봐. 만약 어린 딸 사타이샤가 영화 내용을 알고 있었다면 현실과 허구를 구분하지 못해 착각했을 가능성이 있습니다. 하지만 사타이샤는 영화 내용을 전혀 모르죠. 그럼 정말 하수구 안에 누군가 있었던 것일까요? 사타이샤는 도대체 누구와 대화를 나눈 것일까요?